어제 보여드렸다고 그거? 월미도 동영상인데? 응, 알아. 동영상 찍은 건데 일부러? 월미도? 응. 아, 나 얼굴 너무 동그랗잖아. 안 동그랗게 찍어줘. 샘이 얼굴 원래 동그란데? 안 동그라. 한 바퀴 돌을까? 돌까? 한번 돌아. 돌아. 여기 돌아? 시작. 아, 나 어지러워. 어지럽네. 아, 이렇게 하면 나 얼굴. 강아지 온다. 안경 벗는 게 나은 것 같아. 아니. 아니야? 가려, 나 가려. 얼굴이 엄청 동그래. 조금이라도 더 가려. 꽁꽁만 안 되네. 군고구마? 금샘이. 이 세미가 이렇게 했어요. 뭔 소리예요? 이거 봐요, 이거. 내가 한 거 아닌데. 세미가 그랬어. 내가 한 거 아니에요. 내가 한 거 아니에요. 거짓말 장난 아니네. 여기서 안 나오니까 여기 때려야지. 오, 나 때리는 거 영상이 나왔어. 깨물다. 응? 징그럽다, 방금. 이우! 징그럽네. 할 수 있어? 아니, 못해. 굳이 왜 하는 거야? 그냥, 아, 이거 쓰라린데. 이거 뜯어줘. 아, 그니까 내가 이거 발라주겠다니까. 아니, 이거 뜯어줘. 내 미담 빨리 생성하게 발라줄게. 기다려. 나 발라주겠다니까 말을 안 들어. 뜯어줘. 아이, 뜯지 말고. 이건 뭐야? 이거 시커먼 게 있지. 마데카솔도 필요해? 시커먼 거 뭐야, 이거? 몰라. 좀 아닌 거 같은데? 몰라. 데일밴드. 아, 뜯어야 되는데. 이거 너무 간지럽다, 지금. 아, 요거 하면 괜찮으실 거야. 별로 안 다쳤어, 근데, 세 명. 근데 피가 나. 피 그쳤잖아. 하기 싫어, 그래서? 내가 지금 친히 해주겠다는데? 간지러워 죽겠네, 이거. 뜯어버리고 싶은데. 어딨어? 세미가 데일밴드 붙여주고 있어요. 이거 방수밴드인가 보다. 맞아. 우와, 우와. 비싼 방수밴드네. 비싼 거예요, 이거. 손 씻어도 돼, 이게는? 응? 왜? 소독되나봐. 왜? 아파? 쓰라려, 살짝. 왜냐면 내가 이거 발랐거든. 오, 소독되나봐. 아파? 쓰라려. 오, 소독되나봐. 아파? 쓰라려. 내가 이거 발랐거든.
오, 소독